สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้เนาะบ่าวภูมิกะสิมาตามแนวทางฮานอยรอบพิเศษให้พี่น้องเนาะ ของงวดวันที่ 17 เด้อพี่น้องเด้อ มาเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับรอบวันที่ 17 เนาะ บ่าวภูมิสิเด่นตัวใดเนาะ สำหรับมื้อนี้บ่าวภูมิบ่ได้ลงแนวทางให้เนาะ ก็ขอโทษขออภัยเอฟซีหลายๆ เด้อพี่น้องเด้อ ก็มาตามกันต่อเนาะ สำหรับฮานอยพิเศษเด้อพี่น้อง เพราะว่าเมื่อคืนนี้ช่องบ่าวภูมิ แต่มันเป็นหยังเนาะพี่น้องเนาะ บ่าวภูมิก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะ ก็ต้องขอโทษขออภัยเอฟซีหลายๆ เนาะพี่น้องเนาะ ก็มาตามกันเนาะ สำหรับฮานอยรอบพิเศษเนาะ ของงวดวันที่ 17 เนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ บ่าวภูมิสิเด่นตัวใด สำหรับเด่นเด้อพี่น้องเด้อ มื้ออื่นนี่เนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่นไปที่ 9 กับ พี่น้องนี่ สำหรับฮานอยพิเศษเนาะ ให้เด่น 9 ตัวเดียวเนาะพี่น้องเนาะ ให้เด่น 9 กับ 1 เด้อพี่น้องเด้อ ในสำหรับฮานอยรอบพิเศษเนาะพี่น้อง ให้เด่น 9 กับ 1 เนาะพี่น้องเนาะ ทีแรกว่าสิเอา 0 เนาะพี่น้อง บ่าวภูมิก็ขอเอาเป็น 9 แทนเนาะ 1 กับ 9 เนาะ ให้เด่น 9 กับ 0 เอ้ย 9 กับ 1 เด้อพี่น้อง สำหรับฮานอยพิเศษเนาะพี่น้องเนาะ ฮานอยรอบพิเศษเนาะ ให้เด่น 9 กับ 1 เนาะ 1 กับ 9 9 กับ 1 1 กับ 9 ก็มาจับคู่นำกันพี่น้อง มานี่จับ 9 ก่อนเนาะ 9 เป็นตัวเด่น 91 เนาะ อย่ามันมาคู่กันพี่น้อง 93 96 98 นี่เด้อพี่น้อง 1 บัดนี้ 11 14 15 18 นี่เด้อพี่น้อง บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่มาเด้อพี่น้องเด้อ นี่สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง แต่ว่าบ่าวภูมิให้เด่นไปที่ 9 เนาะ นี่ สำหรับแนวทางฮานอยมื้ออื่นเนาะพี่น้องเนาะ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางนี่เด้อพี่น้องเด้อ นะ สำหรับชุดสามตัวเนาะ 890 290 นี่คือชุดสามตัวมื้ออื่นเด้อพี่น้อง สำหรับฮานอยรอบพิเศษเนาะ เอ้ย ฮานอยรอบพิเศษเนาะพี่น้องเนาะ นี่ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ไผมักก็แคปหน้าจอไปเป็นแนวทางเด้อเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีครับ